হ্যালো এভরিওয়ান, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। আজকে যেতেছি একটা ফটোশ্যুট ব্লগে। সো আমার সঙ্গে দেখতে থাকো আজকে স্পেশাল ট্রেডিশনাল ফটোশ্যুট ব্লগ। এইটাছে আমি এখন রেডি সেই বলে গিয়া আমাদের বাবলু আইছে। কিছু কইলাও আমার ফটোশ্যুট ব্লগে আজকে কিছু কও। আমরা এখন যাইরাম এক জায়গাতে তোমরা পরে দেখাইমু তোমরা লাস্টটা ওয়াচিং করে এই ভিডিওরে। ঠিক আছে, চলো দেখা যাক। মডেল আইছে, কিছু কও। কও কিছু কইয়া যাও কিছু। বাকি পরে কথাই বলা নেই, বাকি কথা না কিটা। লাস্ট যখন আসলাম তখন খুব সুন্দর এখানে একটা ঘর আসলো, বাট এখন চলিয়া শেষ। চলো। দেখো ফটোশুট আর ব্লগ বানাইতে কত কষ্ট, জান শেষ। অনই জান শেষ, আর রয়েছে রাস্তা পুরা। যে এত কষ্ট করিয়া ফল কতটুকু পাইমু কিছু বুঝতেছি না। তবু কিছু যদি না পাই তো ফটোশুট করতে কত মজা। এত কষ্ট জীবনে করছো এর আগে ফটোশুটে লেগিয়া? আমরা মডেল রেডি। কেমন কষ্ট? Without makeup, natural. তাও জঙ্গলে না নি? আমার লাইফে ফার্স্ট সেরকম এক্সপিরিয়েন্স। আমিও তো। খুব কষ্ট, খুব জঙ্গল, চারিদিকে জঙ্গল আর জঙ্গল, অবস্থা খারাপ। কিন্তু যেটা লেগে আইছে এটাই নাই, মেইন ওয়াটারফলটাই নাই। नहीं जी, शूट चले तो हाँ। देख तो गाइस देखो फोटोशूट चल रहा है अभी यहाँ पर। ये देखो हमारे
एक्ट्रेस और फोटोग्राफर। कैसा लगा देखना जरूर, लास्ट तक इस वीडियो को देखना। ओके জানছিস ভাই গরমে পাগলের মধ্যে এত গরম রেডি रेडी रेडी करो तो भाई मुझे मारो मारो मुझे मारो इतनी गर्मी एक लाइक के लिए कितना मेहनत करना पड़ता है देखो आप सब। সবে ভিডিওটা দেখবা শেয়ার করবা প্লিজ সাবস্ক্রাইব করবা এত কষ্ট করে করি আর এত মেহনত जतो फ्रेंड रो ताबो फोटो शूट चले दङ जों ताबो तुइसाव फाइजा वाटरफॉल इको नायदि एक्ट्रेस ओइ फोटोग्राफर अबखाय कायसा लाइक नि बागै जों सु कष्ट खायना नाय तंदि इको नायदि ताइ जों अतिनो ब्लॉग चैनल खाय तंनाय फोटो शूट राव अनेकटा भिडियो न फाय तंनाय आरो नाय तंदि हामबाय जायराम गे আমরা এখন যাইতাছি কোন থাকি তংনাই তাবো कुछ बोलो অনেক কষ্ট হইছে অল্প শুট লইতে ভাবতাছি আর লইতাম কি লইতাম এখন জানে মারে না কিন্তু মনে কর লইতাম দেখা যাক রাস্তায় গিয়ে যদি ভালো একটা স্পট পাই কোনো ঘর পাই টঙ্গর তাহলে লইমু আনলে শুতে পারি জিমু टाटा हम जाएंगे अभी। শুট জাস্ট শেষ হইলো আমরা জাস্ট শুট শেষ হইলো সব শেষ ওখানে আমরা বাড়িতে রওনা ধীরে ধীরে टाटा सब्सक्राइब करो चैनल को एंड उसके बाद लाइक एंड शेयर বাই বাই টাটা এভরিওয়ান সবাই ভিডিওটা পুরো দেখবাই ফার্স্ট টু লাস্ট আর সবাই প্লিজ লাইক শেয়ার আর প্লিজ চ্যানেলে একটা সাবস্ক্রাইব